พี่น้อง ซุมเจ้าเห็นรูปไผ่ พงศธรถ่ายรูปคู่กันกับข้าวทิพย์ธิดาดินบ่ แล้วบ่แม่นรูปธรรมดาเด้ ข้าวทิพย์อุ้มลูกพร้อม อุ้มลูกพร้อม ไผ่ก็ยืนซ้อนอยู่ทางหลัง แล้วก็มีหลายรูปนำกัน ถ่ายไผ่อุ้มลูกก็มี ถ่ายท่าอันข้าวทิพย์ธิดาดินอุ้มลูกผู้เดียวก็มี เฮ็ดให้หลายคนสงสัย เอ้า ไผ่กับข้าวทิพย์ไปลักจีบกันแต่พวามเหิง มีลูกนำกันแต่พวามเหิง หลายคนก็สงสัย มันแม่นแท้ติ มันแม่นแท้ติ เฮ้อ บ่แม่นเด้อ บ่แม่นเด้อ มันเป็นละครเรื่องใหม่สิออกอากาศในวันที่ 13 พฤษภาคม 2568 นี้ หลังมื้อแฮกนาขวัญไปนี้ ทางช่อง 31 ช่องวัน พี่น้อง เขาเจ้าเล่นละครนำกัน พ่อจ๋าแม่อยู่ไหน พ่อจ๋าแม่อยู่ไหน ไผ่ พงศธรเล่นคู่กันกับข้าวทิพย์ธิดาดิน พี่น้องเอ๋ย ลูกทุ่งหมอลำที่โด่งดัง ว่าต่อไป อุย แต่ก่อนนี่ดังดัง ลูกทุ่งอีสาน พี่น้องเอ๋ย ไผ่ พงศธรออกชุดมากะใดกะดังเบิด เพลงใดมากกะดังเบิด ดังปานระเบิด ดังปานพลุแตก กะยังว่า ตั้งแต่ชุดแรกพุ้น ฝนรินในเมืองหลวง ยืมหน้ามาเข้าฝัน โอ้ย ผู้ใด ข้อยเป็นโฆษกวิทยุสมัยนั้น ผู้ใดก็ขอแต่เพลงยืมหน้ามาเข้าฝัน ยืมหน้ามาเข้าฝัน โทรศัพท์มากะ ไอ้เสียงอึ่ง ขอยืมหน้ามาเข้าฝันแหน่ อุ๊ย ตายแล้ว ยืมหน้าข้อยไปเข้าฝัน มื้ออื่นเช้าข้อยสิเอาใดล่ะล้างหน้า ตื่นมาบ่พ้อหน้าเจ้าของ ข้อยสิเฮ็ดจั่งใด แฟนเพลงขอยามใดก็ยืมหน้ามาเข้าฝัน ยืมหน้ามาเข้าฝัน ดังเป็นตาหน่าย บ่ว่าสิเป็นสาวนาขาแดนใจหล่นที่หน้าราม สู้เด้อพี่น้อง สู้เด้อ สู้เด้อ ลูก ตจว ยิ่งห่างยิ่งคิดฮอด อิหยังอย่า มีเธอจึงมีฝัน คนไกลเบอร์เก่า โลกใบเหงาของเราสองคน โอ้ย หลายเพลงนำกัน พี่น้องเอ๋ย จากไผ่ พงศธรเนี่ยนะ ขอบคุณแฟนๆ โอ้ย แล้วก็เพลงอิหยัง สาวกันตึม แล้วก็คนบ้านเดียวกัน โอ้ย ไล่ไปก็บ่เบิด หลายให้ พี่น้องเอ๋ย ดัง ออกชุดใดมากก็ดังเบิด ว่าต่อไป ลูกทุ่งอีสานตั้งแต่กี้น่ะ ยกให้เลย ไผ่ พงศธร สุดยอด พี่น้องเอ๋ย บัดนี้ข้าวทิพย์ธิดาดิน เข้าไปแกรมมี่ทีหลัง แต่ก็ดังคือกันเด้ เริ่มต้นจากเพลงแรกนั่น สาว ม.ปลายยังอายฮัก เป็นลำผู้ไทเนาะ สาว ม.ปลายยังอายฮัก แล้วก็ร้อง แล้วก็เพลงที่ดังๆ ของลาว เบิดฮักละบ่ ถิ่มน้องไว้ตรงนี้ละ นี่ก็ดัง คือเธอใช่ไหม น้องฮักเขาตอนอ้ายบ่ฮัก ดังหลายเพลงคือกัน ข้าวทิพย์ธิดาดิน เขาเจ้าสิไปเล่นละครนำกันเด้อ สิออกอากาศวันที่ 13 นี้ ช่องวัน ช่อง 31 พี่น้องเอ๋ย ไปเบิ่งนำกัน เขาเจ้าบ่ได้มีลูกนำกันเด้ เขาเจ้าบ่ได้มีอะไรกัน อย่าเข้าใจว่าเขาเจ้าเป็นชู้เป็นแฟนกัน เขาเจ้าเล่นนำละคร เป็นชู้เป็นแฟนในละครซื่อๆ ไปเบิ่งเด้อ ออกอากาศตอนทุ่มหนึ่งเด้อ ตอนทุ่มหนึ่งเด้อ โอ้ย เขาเจ้าว่าเล่นดีคือหยังนี่ตั๊ว ไผ่ก็เล่นดี ข้าวทิพย์ก็เล่นดี พี่น้องเอ๋ย ซุมเจ้าสิได้ไห้นำเปียง โอ้ย คนอีสานบ้านเฮาซุมื้อนี้ปังดังเป็นตาหน่าย บ่ว่าแต่สิได้ร้องเพลงซื่อๆ ไปเป็นดาหลอกดารา เล่นหนังเล่นละครพร้อม ละครน้อยละครใหญ่ จอเงินจอแก้วออกเบิด จะแม่นปังจะแม่นดังให้คนอีสาน เป็นพระเอกนางเอกนำดี ตั้งแต่กี้คนอีสานเข้ากรุงเทพฯ ไปเล่นหนังได้เป็นแต่คนใช้ ได้เป็นแต่คนขับรถ เดี๋ยวนี้เป็นพระเอกนางเอกค่ะ รอดูเลยนะคะ ช่อง 31 ช่องวัน เวลา 19 นาฬิกา พ่อจ๋าแม่อยู่ไหน ข้าวทิพย์ธิดาดิน อุ้มลูกห่อนคู่กันกับไผ่ พงศธร เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ